హాయ్ ఫ్రెండ్స్, వెల్కమ్ టు ఘనా మదిలేడి ఛానల్. ఫ్రెండ్స్, రెండు బాగా శాతం చిన్నేసుకున్న పాలపల్ల కోడలు రెండు అమ్మకానికి వచ్చాయి. ఫ్రెండ్స్, రైతక్క అడ్రస్ వచ్చేసి మార్కాపురం జిల్లా బేస్తవారిపేట మండలం నెగునాబాద్ నుంచి పంపించారు రెండు పాలపల్ల కోడలు. సో మొన్న ఒక జత పెట్టాము, అందులో ఒకటి అమ్ముడిపోయిందట. ఇప్పుడు ఇంకో జత అమ్మకానికి వచ్చింది. సో రెండు మంచి సైజులో ఉన్నాయి, అలాగే బాగా పనులన్నీ నేర్చుకున్నాయంట. సో మీకు ఈ రైతు నెంబర్ టైట్లో ఉంటుంది. ఈ కోడలు వస్తే కాంటాక్ట్ అవ్వండి. ఇంకా వీటి ధర కావాలంటే రైతుకి కాంటాక్ట్ అవ్వాలంట. ధర కావాల్సిన వారు రైతుని కాంటాక్ట్ అవ్వండి. ఇంక ఇలాంటి కోడలు ఏమైనా మీ దగ్గర కూడా అమ్మకానుకుంటే వీడియో ఫోటో తీసి ఛానల్ నెంబర్కి వాట్సాప్ చేయండి. ఛానల్ నెంబర్ 9550718530 ఫ్రెండ్స్. ఇంకా వీడియో పెట్టినాక రేటు, అడ్రస్ అన్ని వివరాలు చెప్పాలి కోడల గురించి. ఇంకా నచ్చితే వీడియో లైక్ చేయండి, నచ్చితే నా ఛానల్ సబ్స్క్రైబ్ చేసుకోండి ఫ్రెండ్స్. థ్యాంక్ యూ.